สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา วันที่ 17 ที่ผ่านมาเด้อค่ะพี่น้อง ประวัติของตาบรรทัด หลุดไปอีกแล้วพี่น้อง ตาบรรทัด 079 สามตัวบน 50 ล่างเนาะ ของตาบรรทัดหลุดไป กราบขอโทษขออภัยแทนเพิ่นเด้อค่ะพี่น้อง สองงวดติดแล้วตาบรรทัด มาไปต่อไปใหม่ กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ บ่มีอันหยังที่แน่นอนดอกพี่น้อง แนวทางเนาะ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง หลุดไปก็กราบขอโทษขออภัยเนาะ ก็มาไปเบิ่งใหม่ พิจารณาใหม่ วันที่ 20 เด้อค่ะ แนวทางใหม่ของตาบรรทัด คลิปนี้จะมีอยู่ห้าเซียนดังค่ะพี่น้องเอฟซี ห้าเซียนดังเด้อค่ะ ตาบรรทัด ไทยมักหวย คุณยายใจดี แนวทางพ่อเก่ง อ.สมใจค่ะ ห้าเซียนดัง อ่านชื่อไปแล้วเด้อพี่น้อง เจ๊ตาอ่านชื่อให้แล้วค่ะ ชอบของผู้ใด บางคนเพิ่นก็ตาม อ.สมใจ แนวทางพ่อเก่ง คุณยายใจดี กับไทยมักหวย อยู่ในคลิปนี้ค่ะพี่น้อง ถ้าเข้ามาได้ยินได้ฟังอยู่ในคลิปนี้ ไผอยู่ในใจ เซียนใดอยู่ในใจของพี่น้องก็เตรียมตัวแคปหน้าจอ พิจารณาไปพร้อมๆ กันกับเจ๊ตาเนาะค่ะ ตาบรรทัดลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 5 สองตัวค่ะ สี่หาง 95 96 57 58 เบิ้ลค่ะ 55 หางเดียว เบิ้ลเพิ่น 55 สามตัวค่ะ สองหาง 958 596 วิ่งรูดค่ะ วิ่งรูด 9 กับ 5 สองตัว เด่นท่อกัน 95 กับ 58 เน้นสองหางสองตัว สามตัวเน้นหางเดียวค่ะ 958 ตาบรรทัด พิจารณาซ่อมพี่น้อง ตาบรรทัด กราบขอบบุญขอบคุณเอฟซีเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ ที่เข้ามารับชมรับฟังเนาะค่ะ ที่เข้ามากดไลค์กดแชร์ มาคอมเมนต์ มากดติดตามในช่องของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงค่ะ เพิ่นก็แนะนำมาดีๆ พี่น้อง บอกมาได้ แนะนำมาได้เนาะค่ะ เอฟซีผู้เพิ่นใจดี น้อมรับทุกคำติชมค่ะ ไทยมักหวยค่ะ ไทยมักหวย วันที่ 17 ที่ผ่านมา ลาวพัฒนาออก 079 สามตัวบน 50 ล่างเด้อพี่น้อง ของเพิ่นเข้าไปตัวเดียวเด้อค่ะ สองตัวมาหนึ่งตัวเนาะ วิ่งรูดของไทยมักหวยค่ะ วิ่งรูดของไทยมักหวย สองงวดติด หลุดไป หลุดแล้วหลุดเลยค่ะ มาไปต่อไปใหม่ แนวทางใหม่ของเพิ่นให้มาแล้วพี่น้อง ไทยมักหวย เอฟซีที่รอคอยไทยมักหวยมาแล้วค่ะ มาแล้วไทยมักหวย ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 8 กับ 3 สองตัวนี่สามหางเด้องวดนี้พี่น้อง สามหางน้อยลง 83 84 36 ค่ะ เบิ้ลกับ 33 หางเดียว สามตัวสองหางค่ะ 836 838 วิ่งรูดเพิ่นเด่น 8 กับ 3 ท่อกัน สองตัวค่ะ เน้น 83 ตัวหางเดียว สามตัว 838 ไทยมักหวย น้อยลงทั้งเบิ้ล ทั้งสาม ทั้งสองตัวพี่น้อง เอา เอฟซีว่าจั่งใดพิจารณา ไทยมักหวยเพิ่น สูตรของเพิ่นสูตรนี้น้อยลง น้อยลงเนาะพี่น้องเนาะ ปกติก็สี่หางสองตัว วันนี้ก็มาสามหาง เบิ้ลก็มีหางเดียว สามตัวก็สองหางค่ะ เอฟซีผู้มักน้อย น้อยก็ดีแล้วเจ๊ตา ผู้มักน้อยเนาะพี่น้อง ผู้มักลุ้นหลายๆ ก็มี มักบ่คือกันคือว่าหั่นล่ะ เอาจัดไปค่ะ มักแบบใด ชอบก็จัด ขัดก็ผ่านเนาะ ไทยมักหวย กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ไทยมักหวย เอฟซีแคปหน้าจอไว้เด้อค่ะ แคปหน้าจอไว้ ผู้เพิ่นติดตามกันเนาะ ไปต่อค่ะ ไปต่อเป็นของคุณยายใจดีนี่ค่ะ ผู้ถามหารอคอย รอคุณยายใจดีเด้อเจ๊ตา ว่าซั่น มาแล้วค่ะ มาแล้ว วันที่ 17 เพิ่นกะเข้าตัวหนึ่งเนาะพี่น้อง 079 สามตัวบน 50 ล่าง คุณยายใจดีก็เข้าไปเก้าตัวหนึ่งอยู่ค่ะ สองตัวมาหนึ่งตัวเนาะ เดินอยู่ วันที่ 17 เพิ่น วันที่ 10 อันนี้เป็นวันที่ 10 ตัวนี้พี่น้อง อ๋อ วันที่ 13 เพิ่นบ่ได้ลง เพิ่นบ่ได้มา คุณยายวันที่ 13 บ่มีค่ะ วันที่ 10 เพิ่นก็เข้า เป็นวันที่ 10 ถ้าบ่มีประวัติก็บ่ได้มา บ่ได้ลงเนาะค่ะ คุณยายใจดีค่ะ ลาวพัฒนา วันที่ 20 วันจันทร์ วิ่งรูดเพิ่นให้มา 8 กับ 1 ค่ะ สองตัวสี่หาง 81 82 17 16 เบิ้ล 88 ค่ะ สามตัวสองหาง 881 116 ค่ะ วิ่งรูด 8 กับ 1 เด่นทอกัน เน้น 81 กับ 16 สามตัวเน้นหางเดียวค่ะ 881 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับคุณยายใจดี กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ ค่ะ ที่อยู่นำกันมาตลอดเนาะ บ่ว่าจะเข้าจะหลุดเพิ่นก็เอามาให้เจ๊ตาวางทางช่อง ด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อค่ะ ไปต่อกับแนวทางพ่อเก่ง เอาเอฟซี แนวทางพ่อเก่ง เข้ามาตัวหนึ่งค่ะ แนวทางพ่อเก่ง 097 สามตัวบน 50 ล่าง เพิ่นเข้าไปห้าเนาะพี่น้อง วันที่ 17 สองตัวมาหนึ่งตัวค่ะ หลุดไปวันที่ แนวทางพ่อเก่งก็บ่ได้ลงเด้อค่ะ วันที่ 13 บ่มีประวัติเนาะ บ่มี บ่ได้ลงค่ะ ถ้าเพิ่นให้มาบ่ทัน บ่ได้ลงก็บ่มีเนาะพี่น้อง ขอโทษขออภัยหลายๆ ถ้าบ่ต่อเนื่อง ถ้าบ่ได้แก้มือเนาะ เพราะเดี๋ยวนี้ลาวออกทุกมื้อ เพื่อเจ๊ตาลงบ่ทันเนาะพี่น้อง เอาคอมเมนต์แนะนำเข้ามาได้เด้อพี่น้อง ออกทุกมื้อบัดนี้ ออกทุกมื้อ จันทร์ถึงศุกร์ แนะนำเจ๊ตาเข้ามาได้ค่ะ ติชมเข้ามาได้ น้อมรับทุกคำติชม แนวทางพ่อเก่งค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้ 8 กับ 3 สองตัวสี่หางค่ะ 86 85 31 32 เบิ้ล 88 กับ 33 สามตัวเน้นสองหาง 385 831 ค่ะ วิ่งรูดค่ะ 8 กับ 3 เด่นทอกัน 85 กับ 31 สองตัวเน้นสองหาง 385 ค่ะ เน้นหางเดียว แนวทางพ่อเก่ง กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ให้มาตลอดเนาะพี่น้อง เนี่ย เอฟซี แนวทางพ่อเก่งแคปแล้วเนาะ แคปหน้าจอแล้ว เจ๊ตาไปต่อเด้อค่ะ ไปต่อเนาะ ไปต่อ อ.สมใจค่ะ เอาเอฟซี อ.สมใจมาแล้วเด้อค่ะ ผู้ถามหาผู้รอคอย อ.สมใจ เอฟซีเพิ่นมาแล้วค่ะ ประวัติเพิ่นก็หลุดไปพี่น้อง วันที่ 17 กราบขอโทษขออภัย 079 สามตัวบน 50 ล่างเนาะ ให้เบิ่งอีกงวดหนึ่งค่ะ ประวัติของ อ.สมใจ เพิ่นเข้ามาอยู่กอดคอกันมาเด้อค่ะนี่ วันที่ 10 13 ก็บ่ได้ลงเด้อ อ.สมใจพี่น้อง บ่ได้ลง มาไม่มา ไม่มาไม่มีเนาะพี่น้อง มาบ่ทัน อ.สมใจค่ะ ลาวพัฒนา วิ่งรูด 6 กับ 5 สองตัวสี่หางค่ะ 64 65 53 52 เบิ้ลค่ะ 66 กับ 55 สามตัวสามหางค่ะ 564 553 525 วิ่งรูดเพิ่นเด่นค่ะ 6 กับ 5 ทอกัน เน้น 64 กับ 65 สามตัวเน้นหางเดียวเด้อค่ะ 564 อ.สมใจ แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น เอฟซีเพิ่นหลายอยู่เด้อค่ะ อ.สมใจ ถามหารอคอยกันอยู่ อ.สมใจค่ะ มาแล้ว วันที่ 20 เป็นวันจันทร์ กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง ขอให้พี่น้องมีความสุขค่ะ มื้อนี้ขอให้โชคดีกันทุกคน สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอเนาะ สุขภาพดีมีชัยไปกว่าครึ่งแล้วเนาะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ